ជំរាបសួរស៊ីថោមែនទេខ្ញុំមិនបងថោខ្ញុំបងបកគាត់បងឈ្មោះគុនធៀតដែលធ្លាប់ទៅធ្វើបនសពឪពុកបងកសលលើកមុនណាអូនអញចាំបងបានទេអូខ្ញុំចាំបានទេបងអូចុះហើយក្បន់ជាបងឯងស្គាល់លេខទូរស័ព្ទរបស់បងស្រីខ្ញុំចឹងគឺបងកសលប្រាប់អូនណាអូនឯងជួយប្រាប់ស៊ីថោផងកុំឲ្យគេតាក់ទងនឹងបងកសលទៀតហេតុអីខ្ញុំនឹងបងកសលណាទោះបីជាមិនទាន់រៀបការជាមួយគ្នាមែនប៉ុន្តែពួកយើងទាំងពីរជាប្តីប្រពន្ធនឹងគ្នាហើយពួកខ្ញុំកំពុងតែប្រឹងរកលុយដើម្បីឲ្យជីវភាពក្រឡាជាងនេះហើយពួកខ្ញុំនឹងរៀបការជាមួយនឹងគ្នាស្របច្បាប់ចុះហើយបងជិះបងកសលក៏មិនដឹងយីកាប់ខ្ញុំពីរឿងនោះទៅចឹងខ្ញុំក៏មិនដឹងដែរមិនដឹងថាបងកសលចង់លាក់គេឯងដល់ណាទៀតទេតែបើខ្ញុំយល់ណាប្រហែលជាគាត់ខ្លាំងស៊ីធូទុកចិត្តម្បានពេលដែលគាត់ប្រាប់ចាស់ទៅមិនដឹងម៉ានតើខាងក្រៅធ្វើជាសភាបរោះប៉ុន្តែខាងក្នុងវិញណាដូចជាផ្លែល្វាសម្រាប់ថ្ងៃដំបូងនេះមុនដល់យើងចាប់ផ្ដើមរៀនពីជំនាញនៃកសិកម្មខ្ញុំចង់ចែករំលែកនូវបទពិសោធន៍ខ្លះខ្លះចា៎ក៏ដូចជាធ្វើការពិភាក្សាទៅលើដីធ្លីមួយចំនួនអញ្ចឹងទេខ្ញុំចង់ជំរាបសួរទៅកាន់មីងក៏ដូចជាបងប្អូនបន្តិចបន្តួចចាសួររឿងអីក្មួយពួកយើងទាំងអស់គ្នាសុទ្ធសឹងតែជាកសិករមែនទេចាត្រូវហើយក្មួយយើងគឺជាកសិករដែលប្រកបនៅរបរកសិកម្មគឺយើងពឹងផ្អែកទៅលើដីធ្លីនិងទឹកត្រូវហើយបើយើងគ្មានដីទេយើងមិនអាចទៅធ្វើស្រែចម្ការឬក៏ដាំដំណាំផ្សេងផ្សេងសម្រាប់ប្រលុយចិញ្ចឹមកាពះដែរមិនថាអញ្ចឹងណាចាត្រូវហើយដូចជាគេនៅម្ពិញឬក៏តាមទីរួមខេត្តអីបើគេគ្មានដីសម្រាប់ធ្វើស្រែចម្ការនោះក៏បានព្រោះគេមានជំនាញរលុយផ្សេងពីពួកយើងផងដឹងហើយបានជាខ្ញុំមិនហ៊ានលក់ដីស្រែព្រោះថាបើលក់ទៅខ្លាចដីក៏អស់របរក៏គ្មានព្រោះពួកយើងគ្មានជំនាញអីក្រៅពីរបរកសិកម្មនេះទេហើយគិតទៅខ្ញុំស្ដាយដីស្រែខ្ញុំមិនទាន់បាត់ផងនេះខ្ញុំមិនគួរណាគិតខ្លីកាត់ដីស្រែសងបំណុលគេសោះតែគិតទៅនេះក៏ជាបទពិសោធន៍សម្រាប់ជីវិតខ្ញុំដែរតែបងប្អូនចាំទុកអត់ស៊ីក៏ដោយមានស៊ីក៏ដោយកុំនាំគ្នាលក់ដីស្រែចការដោយខ្ញុំនេះអីសោះបញ្ហារបស់មីងគឺជាមេរៀនមួយសម្រាប់ពួកយើងទាំងអស់គ្នាពួកយើងរស់នៅក្នុងភូមិពួកយើងត្រូវតែនាំគ្នាថែរក្សាដីស្រែចម្ការដែលជាគេតំណាងពីដូនតានោះឲ្យបានគង់វង្សដើម្បីទុកប្រកបរបរកសិកម្មនេះតកូនតចៅទៅតាមមកទៀតអូត្រូវហើយក្មួយហើយទន្ទឹមនឹងនោះបន្ទាប់ពីយើងមានដីហើយយើងកំទុកដីឲ្យទំនេរចោលដោះស្មៅអត់ប្រយោជន៍យើងត្រូវចេះកែច្នៃវាយើងដាំនេះដាំនោះទៅល្អជាងក្រៅពីសង់រោងចិញ្ចឹមជ្រូកហើយសល់ដីទំនេរខ្ញុំជិតដាំបន្លែសម្រាប់លក់សំបីដីមួយអង្គក្រោយផ្ទះហ่าក៏ខ្ញុំមិនទុកឲ្យទំនេរចោលដែរខ្ញុំមកសុកចិត្តដាំត្រាវដាំតកួនទុកសម្រាប់កាត់ឲ្យជ្រូកស៊ីត្រូវហើយកាលពីដំបូងណាដោយសារតែមានគ្រោះធម្មជាតិពួកយើងទាំងអស់គ្នានេះប្រកបរបរកសិកម្មហ្នឹងមិនសូវបានផលល្អប្រមាណទេខ្ញុំនឹងពុកវាក៏មានគំនិតចង់ឲ្យកូនកូនហ្នឹងទៅរករបរឆ្ងាយពីផ្ទះសំបែងតែដល់តែបានស្ដាប់ព័ត៌មានទៅឮថាគ្រោះថ្នាក់ចេះមួយអញ្ចោះពីរខ្ញុំនឹងពុកវាហ្នឹងក៏ផ្អាក់វិញដោយពាក្យចាស់លោកពលថាជួញចិត្តប្រសើរជាងជួញឆ្ងាយចាទៅហើយមីងឥឡូវម្ដាយកសលឯងបានបង្កើតបណ្ដាញស្ត្រីហើយក្មួយកសលឯងក៏បានជួយបង្រៀនពួកមីងនេះ
เอายลดังอำเภอระเบียบทุกกิจกรรมนี่ตีดจังนะมิ้งสมัยท่านอมโกนใจเรารบอนะเดินไปจากลวนไอ้ไปง่ายหล่อเชียงแม่ไหนปุ๋ยงแม่ไหนระบบกิจกรรมก็ไอ้ทั่วออกรัวซาหล่อปุ๋ยงบ้านหล่อภาษาบ้านได้เอาแต่ปุ๋ยงนี่มีการตั้งจิตนั่งคอมผังทั่ววิ่งยังยอมมือมันไงกะลากะโลให้ต้มซอกะลากะโลบกโจขี้ใหญ่หมดให้ยังยอมมาแถมตักจมน้อกะลาลิดจมวยนังสกอซอใบคำตกไปให้ระยะเปดับรำทั้งไงละโฮดัดน้ำกัดละให้ยังยอมตักน้ำนั่งยอมมาเลี้ยจมวยจมไหนมอนไอวีซีมอนซีให้เวียงใหญ่ชื่อจังไม่นะบ้องให้หวยสิพี่ไอ้ตะน้ำมานาได้อ๋อยมตะเตะบ้องกะซอแล้วไงผู้ปกว่าแผลบยมทาไม้ก็จะเรียนจมูกบ้องกับซอลร่วมจมูกหนึ่งเนี่ยพุ่มแต่งอ้อให้หัวเจ้าบ้องอัดเมียนจะเรียนจมูกแกอัดเมียนหนักแกตายพ้องหนึ่งแล้วยมเรียบบ้องตะบันซันนั่นนะว่าอะไรอันนั้นทำติดเชื้อผู้เป็ดก็แผลทายิงโยตแถมตะกระดาอ่อนมอนผักก็กัดปะทอยอย่างนี้ขาดได้นะคุณจังไอ้อ้อมยังจุดเหน็บเลี้ยกว่าไอ้ยังประหยัดเตยเย็นจะเบื่อบ้างก็ซาทองเตยมวยนะจ้าอ้อมนี่โถไอ้อ้อมไอ้อ้อมเย็นจะมวยก็ซองเกยเต้นนั่งไอ้มาจ่ายเรื่องไอ้แก่อ้อมเรื่องไอ้อมสู้มือไอ้ไงมุนนั่งอ่ะแต่ลองก็ถ้าจองนอมจัดตุ้มโจมใส่ตะดังเท่าไอ้นั่งอ่ะอ๋อเรื่องนั่งไงอ่ะยมัดตะมันก็แต่อ้อมผัวยมกับปงแต่สไตล์เมย์มอนไหนงอบเฉินสังไอ้น่ะสไตล์นู้นสไตล์น่ะท่าห้อยแต่ฉุบกระตือผู้ยืงมีนบอดปิศาจจำมอนประทายมีตาเฮยสังคมทาเลือกเนี่ยมอนอดมีนชื่อโดยมนตีตีผู้ยืงบานจะวะสังอ่อยวีบานพัดดอทน้ำกาเปียจมูกเซ็งเฮยบานอ่อยตึกทน้ำวิพักรัวไงติดพองยอมมากกับกันจังได้อ้อมก็แต่ไปบ้าเลยนะวัวผู้สาเกจัดบ้านยืดได้คอยอุ้มเกาะได้เงี้ยผู้สันเดียเท่าไอ้บ้านตั้งลองแม่น้องมาMm-hmm.
ชีมุชนามซอกคุณพี่ลายจานะบองมีนายทาขึ้นมาเกาะจังมดหรออ๋อตีคือสะอาดจังมดขยมบางโยรุทอดคุณพี่อ้อยหมักตาขยมมือให้คือกดเป็นจัดคลังนะบองเม็ดบานปรับผูกกดเป็นจีบเป็นบกขยมอ่อนขยมบังปรับเอาให้ครูซาหรือบอกขยมสร้างตึกชัดนั่งอาจจะรับจึงตรอบสมบัติเตี้ยขยมมองสับขมายหลุดนี้ทุ่มเลี้ยงบุญน้องจ้องหมกเสียวคนทีประดองเตี้ยถ้าคนทีกัดอย่างไรขยมตอนกัดเตะฮัดไรคนทีมันตกชัดขยมแม่ไหนอ๋อแม่จังไงคือมองขยมบ้าบ่ไม่กอดเคยสลัมนังสิโทตะเรียนจังไว้ดังไงถ้าสลัมสิโทกิข้างบ่ไงกิข้างบ้องหึงไอ้ខ្ញុំចង់សួរបងប្រមាណដងអីប៉ុន្តែខ្ញុំឃើញបងលវើពីរឿងរៀបចំបរិញ្ញាគេណាដូច្នេះខ្ញុំក៏ខ្ជិលសួរទៅសលាមប្រាប់ខ្ញុំថាគុនធាគេទេមកគុនធាហ្នឹងទេទៅសលាមហ៎ហើយទេទៅនិយាយរឿងអីគេប្រាប់សលាមថាកុំឲ្យសិទ្ធោនោះតាក់ទៅបងកសលឯងទៀតហើយគេបានអះអាងថាគេនឹងជាប្រពន្ធរបស់បងឯងនៅតែថ្ងៃរៀបការជាមួយគ្នាមកកសលហើយរឿងនេះយ៉ាងម៉េចនេះវាគឺជាកំហុសអចេតនារបស់បងឯងการจะมวยไอ้ตายตามปัตตาคณีประชาติไอ้ก่อนนั่งดูการมวยคณีนั่งประชาติมาเยอะตามปัตบองกับซอละเอาเมนชูชูไอ้มวยคณีนายก่อนสว่างอ่ะคณีบานดอกไอ้ก่อนหายเก่งเอาก่อนก่อนดังครุ่นล้างคณียอนเลยไอ้ก่อนแต่ตู้เขาถ่ายเลยครุ่นคณีตั้งเฮ้ยกุนเทียฮัดไอ้ก่อนไอ้เฟย์จังดะก่อนបើសិនជាគាត់ដឹងណាក៏ស្អប់ហើយងប់ហើយមកពីគ្នាស្រឡាញ់គាត់ពេកបើតាមច្បាប់គ្នាគួរតែស្រឡាញ់មនុស្សដែលគេស្រឡាញ់យើងខ្ញុំមើលទៅលោកវិធីហ្នឹងណាគាត់ស្រឡាញ់ឯងខ្លាំងណាពួកអីគាត់មកស្រុកខ្មែរពីបេដងហើយតែសាតាឯងណាគ្នាកិនចឹងណាហើយបើសិនជាគាត់រៀបការជាមួយឯងគាត់នៅលីវណាតានាថាឯងបានជិះទៅក្រៅប្រទេសយ៉ាងស្របច្បាប់យើងត្រូវទៅដល់បែរណាគាត់របស់យើងគាត់បានសន្យាថានឹងនាំម្ដាយឪពុកគាត់ហើយនឹងចាស់ទុំមើលគ្នាទៀតផងល្អហើយអញ្ចឹងព្រោះយើងអាចទុកចិត្តបានណែហើយតែគ្នាមិនទាន់ចិត្តដាច់ឆ្លាក់ពីបងសោះប
มันโกนะขยมคมเชื่อคมแปะกระไดเพียบจะปวดมองระหดมาถวายขลุ่นไอเดียพลายเชื่อมันได้ละงงนังเมียนกำหอนะมันนังขลุ่นไอแกแต่ตามกำเรียมถ้าขยมนั้นดำสังสารบอกแกไอนาตื้อเพียงแต่บอกทุ่มสวนทำไมจะมวยขยมนาบอกสลังแต่ขยมนู่ให้บุมน้องรัตนาบอกบอกแต่จังบางกระซาบมวยถ้ามีสเปียมังกรสเนสมาตอนมวยนู่ไอทำปัดทั้งขยมออกก่อนกุมเตียตะเวนตาได้เนียงปรับดำนังขยมตอนเป็นนี่เรียกรบรองเมียนจันนั่งบุมน้องรัตนาโดยคณีคือมันตรายกาสในหาตรายเก่านั่นแต่เนี่ยได้ประลองตายโกสในหาจราณิเฮยประชมมุกหนึ่งปัญญาจราณะใครเปลี่ยนติงอ่อนเนี่ยมองจีเนี่ยในใจปรับกันยมแม่เนี่ยยังไม่มองอามินปีไอ้ดอซ่าเด็กมุนเดียดแม่เนี่ยสิทธาบองมีนเปียไอ้ดาซาจมูกน้องเจ็บได้ทั้งหลับสลายน้องก็บองเลยดาซาขนมันน้องខ្ញុំនឹងឡងឲ្យអ្នកលុកគេរើឲ្យហើយឲ្យគេតនីឲ្យទៀតផងខ្លាចចិត្តអ្នកណាស់នេះទិញមន់មីល្អល្អយកឲ្យហើយឲ្យលុយទៅវិញមិនយកទៀតតែខ្លាចចិត្តអីបងចាត់ទុកថាជារបស់អនុសាវរីយ៍ខ្ញុំនឹងឡងជូនបងចាស់អរគុណណាអញ្ចឹងឲ្យមន់ទាំងអស់នេះអ៊ំពេលសັດប្រាំថាឲ្យអ៊ំក្រងវាឲ្យឆ្ងាយពីមន់ចាស់ចាប់ពី7ថ្ងៃរហូតដល់14ថ្ងៃសិនអូបាទចាំបញ្ចូលវាទៅក្នុងទ្រុងជាមួយមន់ចាស់បាទបាទហ្នឹងហើយដើម្បីតាមដានមើលវាក្រែងលោកមានជំងឺហើយមុនពេលដែលបញ្ជូនវាចូលទៅក្នុងទ្រុងជាមួយនឹងមន់ចាស់ណាយើងក៏ត្រូវចាក់វ៉ាក់សាំងការពារជំងឺអសន្នរោគឲ្យវាសិនដែរបាទហើយអ៊ំកំភ្លេចទៅពេលដែលមន់ខ្ញោះកូនអ៊ំត្រូវផ្ដល់វ៉ាក់សាំងដល់កូនមន់ដើម្បីការពារជំងឺដង្កោកាច់អូបាទអាហ្នឹងលើកទី1លើកទី2ពេលដែលមាន់នេះបានអាយុ10ថ្ងៃយើងត្រូវចាក់វ៉ាក់សាំងម្ដងទៀតបាទដើម្បីការពារជំងឺអត់ហើយពេលដែលមាន់នេះបានអាយុ1ខែកន្លះយើងត្រូវចាក់វ៉ាក់សាំងជាលើកទី3ដើម្បីការពារជំងឺអសន្នរោគពេទ្យចាក់ឲ្យសុភើខ្ញុំមកមើលហើយខ្ញុំឃើញវាទៅសេអញ្ចឹងដែរហ្នឹងចាអញ្ចឹងខ្ញុំអនុវត្តតាមនឹងដែរចាបងថាហើយអោក្មួយមកវិសាចាទីធោអីទីធោមានរឿងអីហ៎មកស្លក់មែនខ្ញុំអត់មានការអីប៉ុន្តែប៉ុន្មានថ្ងៃហ្នឹងខ្ញុំឃើញទីធោសង្កត់សង្កត់រហូតអត់សប្បាយចិត្តរឿងអីមែនទេThank you.
มื่อปนัดเมื่อไอจะซามาลองเตียนเมื่อก่อนครบจำนวนนะอ๋อมันกบอ้อยตั้งไหมก็ยังมีพลังใดสลายนั่งกำร้องสกังเพียบบอกปุยยืนถ้ายังมีหลักดังลือปีปีเทียนภูมิหนึ่งสะใสถ้ายังหลักสนาส้มได้ไหมบกรบให้ได้โจสมีเตอร์จำหกใบให้จำยังตื่นนะบัดนะอโลกันทีอ๋อคือบองกับปงแต่เรียบจำไอ้กระซาสนาส้มเตอร์สถาบันไมโครรันกับโถดำใบใช้ประกันยมันจำเถิดนะอ๋อให้เมียหนึ่งเอ้ยใหญ่ตามตัวสาวกับบ้านได้อะโลอะโลฟ้ามักสปอนสปอนจังไปกับว่องมีตาไอ้บ้านขัดจัดบ้านนะขัดจัดคลาบ่องบ้านสั่นจะไม่ตัดประบาดชัดเฉินจังไปจะคลาจะเชื่อบ้องพี่ชายมันขัดจัดได้ปนตายย่อมก็เคยบ่งล่องสลายบ่งไอ้คลางนั่นได้ไม่แค่จะไปบ่งล่องตามพวกขบ่องไอ้ยอลการเรียบการจะมามนุษย์ใดยังมันสลังคือปัจจัยประมาณทว่าชัดแม่นปัญตาบัสันจะยอลคอมประดอกชัดสลังจะมามนุษย์ใดแก่สลังยังไว้ก็ไม่ละอ้อมมันอย่างนั้นตาบอกต่ออะไรกับสมกฉันเป็กตกก้อนนั่งไงให้เราตะพลากแอ้งตะสร้างค่าจะมวยยมให้ตะสร้างค่าเถิดคือติดตามมอกระไลขึ้นลุกประไลนั่งตามห่างห้างนั่งไงขลอแต่ต้องมวยบ้านยับประไลนั่งมอนติดลุกบาสันจะนับแต่หันจังเป๊กนอนทว่าบังไอ้สมกท้ายไหมในใจรวมอ่ะบางทีจนเยอะเบี้ยบ่มน้องจองกาปราดับใบถั่วต้นโรคซีคือมองตัดตัวเซวาในสถาบันมิโครรันเป็นทบในตัวสกอลในตัวเดียกีจีนหมายถ้าเป็นจีละอพุทธากาปรังก็ไปซ้อมรมเตี๋ยพ้องไม่ได้ไหมบัดซันจะยืนแต่ใช้ปราปีกหลายชั่วโมงเนี่ยทลายกาปราเกนก็กระปุกนะก็เตื้อเกี่ยวกับสถาบันมิโครรันเป็นทบดีล้างคืออาจุยสำราลดอจีพีบจีจนเยอะบางมือกับรัฐได้แต่มันทำไมโอ้ยทำไมช่วยสมราดาวไปเจอจนเจอนึงเอากอดบ้านปุ๋ยในบกระบอบมันไทม์บัดเตอร์อยู่กอดเป็นตามต้นกรุกร้อนกับกอดไอ้หมักใช้เลยในกลายในบ้านได้ไอ้แต่กอดเป็นพลังได้หนังพลังเตะได้ให้สำคัญนะแต่เอาไปเทียนพุ่งจีนะดังลือพ่องตรึไอ้สำคัญนะเอาแต่ยังมีชันเตะใจเรียบจำกับมรงบกระบอบบ้านจะบานล้อมันทำไมเอ๊กซอลไม่ดูจังโจมสาแข่งติดดอลเนี่ยบ้านไหมI'm not afraid to die.
สรัมมาแค่ถวยไม่เอาปรับยำพองอ๋อยำเป็นแบบมังโทมาหรอหนักใบหรอแต่ต้องไปปลายลูกปลายนั่งงอนนั่งไงอ๋อจังยอมมอนมาลุกคนไอ้หมองเหรอใช่ละอ้อตายอมมอนมาลุกคนไอ้เนี่ยบ้านน้ำไหลปูเชียงอ๋อเหนื่อยใช่ไหมต้องมาไปแล้วบ้างอ๋อโยไอ้วันแต่ไอ้เมย์ตะเลงพี่แจ๊ยมสันไหนกลุ่มไอ้โพลี่ยมเธอตะลับพี่แจ๊ด้วยอ๋อท้องหมายนั่นหลังจวบมองร้องสั้นนั่นนะยมตาห้ามนมพลันไม่ขอตะต้องอะไรจักมองตะได้ไหมอัดไอ้เย่ยมตาเหมือนไอ้บ้านไอ้มองร้องยมพลันมองท้องพ่อนะบ้องนั่งไงอัดไอ้เย่เอสรัมมาไปเลยมันจะจะมอนมันหล่ออ่ะเพื่อไว้ได้สองตามสมัครตะเพียบเยอะ